އައްސަލާމު ޢަލައިކުމް. ކުޑަ ބްރޭކަކަށް ފަހު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ބްރޭންޑިން ޝޯއާއެކު އަޅުގަނޑު ބުނާނެ. މިއަދު މި ބައްދަލުކޮށްލީ ވަރަށް ހާއްސަ މެހެމާނަކާ އެއްކޮށް، އަޅުގަނޑުމެންގެ ކޯ ސްޕޮންސަރ އޭބީއެސް ފަރނީޗާގެ މާކެޓިން މެނޭޖަރ މުހައްމަދު އައުޒަން އާއެކު. އައުޒަން، ކިހިނެއް ހާލު؟ އައުޒަން ހާލު ރަނގަޅު. ބުނާ ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ދެން ކޮންމެސް ވަރަކަށް ބުނެލަދޭންވީނު އޭބީއެސް ފަރނީޗާއަކީ ކޮބައިކަން؟ އޭބީއެސް ފަރނީޗަރަކީ ފެމިލީ ބިޒްނަސްއެއް. އެންޑް ދެން އޭބީއެސް ފަރނީޗަރ ފެށިގެން މިއައީ ބޮޑަށް ޕެންޑެމިކް ދުވަސްކޮޅު. ދެން އޭބީއެސް ފަރނީޗަރ ފެށިގެން އަސްލު މިއައީ ބޮޑަށް ހަމަ އެފޯޑަބަލް ފަރނީޗަރ އެންމެނަށް ވެސް ކޭޓަރ ކޮށްދިނުމުގެ ގޮތުން. އެންޑް ދެން މަޑުމަޑުން މިހާރު ވެރައިޓީސް ވެސް އިތުރު ކުރަމުން މި ގެންދަނީ. އެންޑް ފެށިގެން އައި ވެރައިޓީސް ބުނެލަދެމާ، ކޮންމެސް ވަރަކަށް ބެލުންތެރިންނަށް ހަމަ ބުނެލަދޭންވީނު އަނެއް ލިބޭ ޕްރޮޑަކްޓްސްތަކާ ދޭ ސަރވިސްތަކުގެ ވާހަކަ. ސޯ، އޭބީއެސް ފަރނީޗަރއިން ގެއަށް ބޭނުންވާ ހަމަ ހުރިހާ ސާމާނެއް، ލައިކް ގޭތެރޭ ކޮންމެ ދިމާލަކަށް ވެސް ބޭނުންވާ ހުރިހާ ސާމާނެއް ކޭޓަރ ކޮށްދެން. އެއީ ބެޑްރޫމަށް ބަލާލި ކަމުގަ ވިޔަސް ހަމަ އެނދާ، އަލަމާރިއާ، ލައިކް ޑްރެސިން ޓޭބަލްސް އެންޑް ސައިޑް ޓޭބަލްސް އެންޑް ރަގްސް އޯލްސޯ. އެންޑް ދެން ލިވިން ރޫމަށް ބަލާލިޔަސް އަނެއް ހަމަ ޓީވީ ރެކްސް، ސޯފާސް އެންޑް އިތުރު ޝެލްވްސްތަކާ ކަބަޑްތައް ވެސް ހަމަ ހުންނާނެ. އެންޑް ދެން އޭގެ އިތުރުން އަނެއް ކިޗަންގެ ކެބިނެޓްސްތަކާ، ކިޗަންއަށް ބޭނުންވާ އެކި ޝެލްފްތަކާ، ކިޗަންއަށް ބޭނުންވާ އެކި ސާމާނު، ލައިކް މޭޒުތައް ވެސް ހަމަ ހުންނާނެ. އެންޑް ދެން އޭގެ އިތުރުން ހަމަ ކުޑަކުދިންގެ ފަރނީޗަރ، as in like kids tables and kids beds also ހަމަ included in the varieties that we offer. އެންޑް ދެން އޭގެ އިތުރަށް ހުންނާނެ އެކި ވައްތަރުގެ އޮފީސް ފަރނީޗަރ ވެސް ހަމަ ލިބެން އޭބީއެސް ފަރނީޗަރއިން. އެއީ އެކި ވައްތަރުގެ އޮފީސް މޭޒު އެންޑް ހަމަ އޮފީހާ ގުޅޭ އެކި ވައްތަރުގެ ކަބަޑުތައް ވެސް ހަމަ ހުންނާނެ. އޮފަރ ކޮށްދޭ ސަރވިސަސްތަކުގެ ތެރޭގަ މި އިންނަނީ ހަމަ ފްރީ ޑެލިވަރީ ޓު ހުޅުމާލެ އެންޑް މާލެ. މާލެން ބޭރުގެ ކަސްޓަމަރސްތަކަށް އަނެއް ކޭޓަރ ކޮށްދިނުމުގެ ގޮތުން ފްރީ ޑެލިވަރީ އިންނާނެ ބޭނުންވާ ދޯންޏެއް ކައިރިއަށް ނޫނީ ބޭނުންވާ ޕޯޓަކަށް، ލައިކް އަންގާލަ ޕޯޓަކަށް. އެންޑް ދެން ފްރީ އެސެމްބްލީ ސަރވިސަސް މި އިންނަނީ ހަމަ ހުޅުމާލެ އެންޑް މާލެއަށް ދޯ، ބޭސިކަލީ. ދެން އޭގެ އިތުރުން މިހާރު މާލެން ބޭރުން މީހަކު އެއްޗެއް ގަންނަންޏާމުން. So how it is? މާލެން ބޭރުގަ ހުރި އެއްވެސް ކަސްޓަމަރެއް ނޫނީ އެއްވެސް ފަރާތެއް އެއްޗެއް ގަންނަން ބޭނުން ވެއްޖެ ނަމަ، ހަމަ ސޯޝަލް މީޑިއާ ތްރޫކޮށް ވެސް ހަމަ އޭބީއެސް ފަރނީޗަރ ކޮންޓެކްޓް ކޮށްލެވިދާނެ. ދެން ސޯޝަލް މީޑިއާގަ ވެސް އިންނާނެ ހަމަ އަޅުގަނޑުމެން ޑައިރެކްޓްލީ ގުޅާލެވޭ ނަންބަރުތައް. So once the purchase has been made, އޭތި ހަމަ ޑެލިވަރ ކޮށްލަދޭނެ ހަމަ ބުނި ދޯންޏަކަށް ނޫނީ ބުނި ޕޯޓަކަށް، ލައިކް ހަމަ ޕޯޓެއް ކައިރިއަށް ދޯ، ހަމަ ފްރީކޮށް، ފްރީ އޮފް ޗާޖް. މިހާރު ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ހުރެލައިގެން އޭބީއެސް ފަރނީޗަރ ވިޔަފާރިކޮށްލަން ވަރަށް ފަސޭހަވާނެ. އޮންލައިންކޮށް ވިޔަފާރިކޮށްލާ، އޮންލައިންކޮށް ޕޭމަންޓް ހަދާލީމަ އެބޭފުޅުން ބުނި ތަނަކަށް ޑެލިވަރ ކޮށްލަދޭނެ. ސޯ، ވިޔަފާރި ކުރަން ވަރަށް ފަސޭހަ. އޭބީއެސް ފަރނީޗަރ ބްރޭންޑިން ޝޯއަށް ތި ދެއްވާ ސަޕޯޓަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. ދެން އަދި އޭގެ އިތުރުން ބްރޭންޑިން ޝޯގެ ފަރާތުން އޭބީއެސް ފަރނީޗަރ ވަރަށް ފާގަތި މުސްތަޤްބަލަކަށް އެދެން. ވަރަށް ބޮޑަށް ތެންކް ޔޫ ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލައިގެން ބްރޭންޑިން ޝޯއަށް އައިސް މި ސްޕެޝަލް މޯމެންޓް ޝެއާ ކޮށްލަދިނީތީވެގެން. Thank you for your time also. You're welcome. ތިޔަބޭފުޅުންގެ ޑްރީމް ހޯމް ހަގީގަތަކަށް ހަދާލަން ބޭނުންތޯ؟ ޒަމާނީ އަގުހެޔޮ ތަފާތު ޑިޒައިންތަކުގެ ބެޑްރޫމް ސެޓާ، ސޯފާ، ސޯފާ ބެޑާ އަދިވެސް އޮފީސްތަކަށް ބޭނުންވާ ފާނީޗާ ހޯދާލުމަށް އޭބީއެސް ފާނީޗާ. އޭބީއެސް ފާނީޗާއިން ވިޔަފާރިކޮށްލަން އަދި އެހާ ފަސޭހަ. ސޯޝަލް މީޑިއާ އަދި ވެބްސައިޓް ތުރޫކޮށް އޯޑަރ ޕްލޭސް ކޮށްލެވޭނެ. ވިޔަފާރިކޮށްލަން ކޮންމެހެން މާލެ އަންނާކަށް ނުޖެހޭ. ރަށުގަ ތިއްބަވައިގެން ވެސް ވިޔަފާރިކޮށްލެވޭނެ. ގެންގޮސްދިނުމާ ރާވާދިނުން ހިލޭ.